ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन् इति नामिने नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्य देशधारिणे। हे कृष्ण करुणा सिंधु दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण कृष्ण हरे हरे कृष्ण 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 हरे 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 राम हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण अंदरिकी हरे कृष्ण माताजी प्रणाम। हरे कृष्ण माताजी दंडवत प्रणाम। माताजी प्रणाम। हरे कृष्ण। हरे कृष्ण माताजी प्रणाम। हरे कृष्ण माताजी। लीडर्स అడ్మిన్స్ దయచేసి మీ గ్రూప్స్ లో క్లాస్ స్టార్ట్ అయినట్టు మెసేజ్ పెడతారా? హరే కృష్ణ హరే కృష్ణ. సో ఈరోజు 13వ అధ్యాయం చూద్దాము. ఇక్కడ నుండి అంటే ఆయన మరి జగన్నాథపురి వెళ్ళడం తరువాత ఇక ఆయన ఏ రకంగా ఈ భగవంతుడి యొక్క నామస్మరణ ప్రచారంలోను ఆ తన్మయత్వంలోను ఆయన జీవితాన్ని గడిపారు అనే విషయం మనం చూస్తాము. సో ఇక్కడ రథయాత్ర మరి అక్కడ జరుగుతుంది కదా జగన్నాథపురిలో. సో అక్కడ ఆ రథయాత్రను గురించి ఈ అధ్యాయంలో కొంత వర్ణన చేయడం జరిగింది, చూద్దాము. సో ఈ సారాంశం ఎప్పుడు కూడా భక్తి వినోద ఠాకూర్ వారి అమృత ప్రవాహ భాష్యం నుంచి తీసుకుంటున్నారని మనకు అర్థమవుతుంది. సో ఈ చైతన్య చరితామృతం మరి వ్రాసింది కృష్ణదాస కవిరాజు. ఆయన స్వరూప దామోదరులు మురారి గుప్తా వారి యొక్క వాళ్ళు వ్రాసినటువంటి విషయాల ఆధారంగా మరి బృందావన్ దాస్ ఠాకూర్ గారు ఇది చైతన్య భాగవతం అని ఆయన రాయడం, అందులో నుండి వీరు మరి ముఖ్యమైన విషయాలు అంటే ఎక్కువగా ఈయన తత్వాన్ని గురించి నామ సంకీర్తన ప్రచారం గురించి విషయాలు ఈయన ఎక్కువగా ప్రస్తావించడం, మిగిలిన విషయాలు ఆదిలీలలో క్లుప్తంగా చెప్పడం జరిగింది. అయితే ఈ తరువాత భక్తి వినోద ఠాకూర్ వారు కూడా అమృత ప్రవాహ భాష్యం అంటూ మరి చైతన్య మహాప్రభువుని గురించిన ఒక గ్రంథం రాశారు. ఆ భక్తి వినోద ఠాకూర్ వారు రాసిన గ్రంథం ప్రకారంగా ప్రభుపాద ఇది ఆయన ముందుగా మనకి ఆయన గ్రంథంలో నుంచి ఆయన ఇచ్చినటువంటి విషయాలను పొందుపరిచి మనకి ముందుగా ఉపోద్ఘాతంలాగా ప్రతి అధ్యాయానికి అని చెప్పారు. ఈ అధ్యాయంలో ఈ రకంగా భక్తి వినోద ఠాకూర్ ఈ అధ్యాయంలో జరిగే విషయాల గురించి వర్ణించారు. కాకపోతే తరువాత కృష్ణదాస్ కవిరాజు గారి యొక్క శ్లోకాన్ని ఆయన తీసుకుని అనువదించడం జరిగింది. సో ఈ అధ్యాయంలో ముఖ్యంగా ఈ జగన్నాథపురిలో మరి జగన్నాథుణ్ణి, బలరాముడిని, సుభద్రాదేవిని 3 కారుల్లో తీసుకువెళ్ళటం జరుగుతూ ఉంటుంది ఈ యాత్రకు.
సో వాళ్ళకు అలాగే దీన్ని వాళ్ళు పాండు విజయం అని చెప్పి ఈ పండుగను పిలుస్తూ ఉంటారు. అప్పుడు అక్కడ ఉన్నటువంటి రాజు ప్రతాపరుద్రుడు కూడా ఆ పండుగకు ఈ ఉత్సవానికి ఆయన ఒక చీపురు తీసుకుని, అంటే బంగారపు అంటే చీపురు మామూలుదైనా దాని యొక్క హ్యాండిల్ అంటే పిడి బంగారంతో చేసినదట. దానిని తీసుకుని ఆయన ఆ రోడ్లన్నీ కూడా ఆయనే స్వయంగా శుభ్రపరచడం జరిగింది ఈ ఉత్సవం కోసం. ఆ తర్వాత జగన్నాథుడు మరి లక్ష్మీదేవి యొక్క అనుమతితో ఆయన ఇక్కడికి బయలుదేరారు గుండీచ ఆలయానికి అని చెప్పి చెప్తున్నారు. సో ఇక్కడ మరి ఈ అది ఆ రకంగా ఈ తీరం ఒడ్డునే వెళ్తూ రెండు వైపులా కూడా మరి అన్ని వనాలు, ఇళ్ళు, ఆ తర్వాత ఇవన్నీ కూడా ఉన్నాయి. సో అలా ఆ రోడ్డులో ఇవి వెళ్తూ ఉన్నాయి. ఈ గౌడులందరూ కూడా అంటే భక్తులందరూ లాగుతున్నారనమాట కార్లను, రథాలను. అయితే చైతన్య మహాప్రభు ఈ సంకీర్తన చేసే వారందరినీ కూడా ఈ బృందాన్ని 7 భాగాలుగా విభజించారట, సంకీర్తన బృందాన్ని. అయితే రెండేమో మృదంగాలు, ఒక్కొక్క బృందంలో అంటే గ్రూప్స్ గా డివైడ్ చేయటం జరిగింది 7 బృందాలుగా. సో ఒక్కొక్క బృందంలో 2 మృదంగాలు, మొత్తం 7 బృందాలు ఉన్నాయి కాబట్టి మొత్తం 14 మృదంగాలు ఉన్నాయి. సో వీళ్ళు కీర్తన చేసేటప్పుడు మరి చైతన్య మహాప్రభు ఆయన యొక్క తన్మయ స్థితి కూడా మరి ఎంతగా ఆయన ఈ తన్మయంలో నిమగ్నం అయిపోయారనేది కూడా వర్ణన చేస్తారు. ఆ తర్వాత జగన్నాథ, చైతన్య మహాప్రభు వీళ్ళ యొక్క భావాలు ఎలా ఉన్నాయి అన్నది కూడా మనం చూస్తాం అన్నమాట. ఈ రథాలన్నీ కూడా బలగండి అనే ప్రాంతాన్ని చేరిన తర్వాత భక్తులంతా అక్కడ ప్రసాదాన్ని, నైవేద్యాన్ని ఇవ్వడం, ఆ తర్వాత దగ్గరలో ఉన్న వనంలో చైతన్య మహాప్రభువు ఆయన భక్తులు కూడా ఈ కొంచెంసేపు విశ్రాంతి తీసుకోవడం జరిగింది. ఈ నృత్యం నుంచి వీటి నుండి కాసేపు వాళ్ళంతా కూడా విశ్రాంతి తీసుకున్నారు. ఇది ముఖ్యంగా ఈ అధ్యాయంలో జరిగిన విషయం. మనం ఇది కొంతవరకు చూద్దాం ఈరోజు ఈ అధ్యాయాన్ని. సో ముందుగా ఆయన భగవంతుడికి నేను మరి వందనాలు అర్పిస్తూ ప్రారంభించడం మనం చూసాం. సో ముందుగా చైతన్య మహాప్రభు ఆయన ఈ రథానికి ముందు, జగన్నాథుడి రథానికి ముందు నృత్యం చేస్తున్న చైతన్య మహాప్రభుకు వందనాలు అర్పిస్తూ ఈ ఆయన నృత్యం ఎలా ఉన్నది అంటే మొత్తం విశ్వం అంతా కూడా ఆశ్చర్యపడి అద్భుతంగా ఉన్నది, ఆశ్చర్యపడే విధంగా ఉన్నది. ఆఖరికి జగన్నాథుడే చాలా ఆశ్చర్యపడేటట్లుగా ఆయన నృత్యం ఉన్నది చూస్తుంటే అని చెప్పి ఆయన వర్ణిస్తూ మరి అలా చైతన్య మహాప్రభుకు, నిత్యానంద ప్రభుకు, అద్వైతాచార్యులకు, భక్తులందరికీ కూడా వందనాలు అర్పిస్తూ ఈ వినే వాళ్ళందరికీ కూడా, శ్రవణం చేసే వాళ్ళందరికీ కూడా వందనాలు అర్పిస్తున్నారు. కాబట్టి ఈ అర్పిస్తూ ఇలా చైతన్య మహాప్రభు యొక్క రథయాత్ర గురించి నేను వర్ణిస్తాను, దయచేసి వినండి అని శ్రవణం చేసే వాళ్ళందరికీ కూడా ఆయన అభ్యర్థిస్తున్నారనమాట. ఆయన నృత్యం ఎలా ఉంది అంటే ముగ్ధ మనోహరంగా ఉంది, దీనిని చాలా శ్రద్ధగా వినండి అని చెప్పి ఆయన చెప్తున్నారు. సో చైతన్య మహాప్రభు ఆయన భక్తులు తెల్లవారుజామునే లేవడం, మరి అందరూ కూడా స్నానాలు అవి ఆచరించి వాళ్ళంతా కూడా పాండు విజయం అనే ఈ ఉత్సవానికి బయలుదేరారు. ఈ ఉత్సవంలో మరి జగన్నాథుడు ఆయన యొక్క ఆసనాన్ని వదిలి ఈ రథంలోకి వెళ్ళడం జరుగుతుందన్నమాట. అప్పుడు ప్రతాపరుద్రుడు, ఆ రాజుగారు, మరి తన యొక్క అనుయాయులు అందరూ కూడా ఈ పాండు విజయం ఉత్సవాన్ని చూడటానికి మరి అందరికీ కూడా అనుమతి ఇవ్వడం జరిగింది. ఈ చైతన్య మహాప్రభు భక్తులు అందరినీ కూడా వాళ్ళు ఆహ్వానించారు ఈ ఉత్సవానికి. చైతన్య మహాప్రభువు, ఆయన భక్తులైన అద్వైతాచార్యులు, నిత్యానంద ప్రభువులు, మిగతా అందరూ కూడా మరి ఈ రథయాత్ర చూడడానికి ఎంతగానో ఆనందించి వాళ్ళంతా కూడా ఈ రథయాత్ర వెంట వెళ్ళడం ప్రారంభించారట.
మరి ఇవి ఎలా ఉన్నాయి అంటే మరి ఈ జగన్నాథ రథచక్రాలని వర్ణిస్తూ ఉంటారు చూడండి, మీరు వినే ఉంటారు కదా, జగన్నాథ రథచక్రాల్లాగా ఉన్నాయి అంటూ. అంటే పెద్ద రథం అన్నమాట అది. సో అవి ఎలా ఉన్నాయంటే ఏనుగులంతా బలంగా ఉన్నట్లుగా ఉన్నాయి ఆ రథాలు. వీటన్నిటి అప్పుడు అటువంటి రథంలోకి జగన్నాథుణ్ణి ఆయన ఆసనం నుండి తీసుకువచ్చి ఈ రథంలో కూర్చోబెట్టడం జరిగిందట. సో ఇక్కడ శ్లోకంలో దాయిత అనే పదం వాడటం జరిగిందనమాట. దయిత అంటే ఎవరైనా సరే భగవంతుడి యొక్క అనుగ్రహాన్ని పొందినవాడు అని అర్థం అని చెప్తున్నారు. సో జగన్నాథుడు కి చాలా మంది దయితులు ఉన్నారు. మరి భగవద్ అనుగ్రహం ఉన్న వాళ్ళు అక్కడ చాలా మంది ఉన్నారు. వీళ్ళంతా భగవత్ సేవకులు. వీళ్ళంతా ఏదో గొప్ప గొప్ప కుటుంబాల నుంచి వచ్చిన వాళ్ళే కాదు, అంటే బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులే కాదు. వాళ్ళు ఎందుకు దాయితులయ్యారు, భగవద్ అనుగ్రహానికి పాత్రులయ్యారు అంటే ఆయనకు వాళ్ళు చేసిన సేవ వల్ల వాళ్ళు ఆ స్థాయికి రాగలిగారు. ఆ దయిత అనే స్థాయి అది చాలా ఉన్నత స్థాయి, భక్తులు, భగవద్భక్తుల స్థాయి అన్నమాట. సో వాళ్ళేమి అందరూ ఉన్నత కుటుంబాల వాళ్ళు కాదు, కానీ వాళ్ళ సేవను బట్టి వాళ్ళకి ఆ స్థితి సంభవించింది. ఆ స్థితి వాళ్ళు పొందగలిగారు, ఆ స్థాయికి వాళ్ళు వెళ్ళగలిగారు అని చెప్తున్నారు. వీళ్ళంతా ఏమిటంటే మరి భగవంతుణ్ణి ప్రొద్దున్నుంచి వాళ్ళు మొత్తం జగన్నాథుడికి సేవ చేసేవాళ్ళు అనమాట. వాళ్ళు స్నానయాత్ర ఆ తర్వాత ఇవన్నీ కూడా చేయించి మరి ఆయనను ఆలయం నుంచి రథంలోకి తీసుకురావడం జరిగింది ఈ దాయితులు. ఇక్కడ ఈ క్షేత్ర మహత్యంలో ఈ దాయితులను శాబరులు అని కూడా అంటారనమాట. అంటే అసలు వాళ్ళే అంటే వీళ్ళు ఈ క్షేత్ర మహత్యంలో ఏం చెప్పారంటే వీళ్ళెవరు అంటే నిజంగా ఇలా ఉన్నత కుటుంబాల వాళ్ళు కాదు, వీళ్ళు శాబరులు అనేటటువంటి ఒక తెగ నుండి వచ్చిన వాళ్ళు. వీళ్ళెవరట, మరి వరాహాలన్నింటినీ కూడా ఉంచి పెంచుకుని అమ్మేవాళ్ళట. వీళ్ళ యొక్క వృత్తి అసలు అంటే వీళ్ళు చేసే యాక్చువల్ వృత్తి ఏమిటంటే అటువంటిది. అయితే చాలా మంది ఈ దాయితులు మరి బ్రాహ్మణ కుటుంబంలో నుంచి వచ్చిన వాళ్ళు కూడా ఉన్నారు. మరి ఈ బ్రాహ్మణ కుటుంబం నుంచి వచ్చిన వాళ్ళందరినీ దాయిత పతులు అంటారు. లేదంటే ఈ దాయితులకు వాళ్ళు కొంచెం నాయకులుగా అంటే గైడ్ చేసే వాళ్ళలాగా ఉంటారు అని చెప్తున్నారు. ఈ దాయిత పతులందరూ కూడా జగన్నాథుడికి నైవేద్యము అది పెట్టడం, ఈ అనవసర అనేటటువంటి ఆ సమయంలో, ఆ తర్వాత స్నానయాత్ర అంటే ఆయన విశ్రమించే టైంలోను వాళ్ళు నైవేద్యం అది పెడుతూ ఉంటారు, ఇవన్నీ చేస్తూ ఉంటారు. తర్వాత తెల్లవారుజామున భగవంతుడికి రోజు ప్రసాదాన్ని నైవేద్యాన్ని పెట్టడం, ఇదంతా కూడా ఈ అనవసర అనేటటువంటి సమయంలో జరుగుతుంది. ఈ అనవసర సమయంలో జగన్నాథుడు ఆయనకు కొంచెం అస్వస్థతగా ఉండడం, ఈ దయితాపతులందరూ కూడా ఆయనకు మరి పండ్ల రసం ఇవి ఇవ్వడం చేస్తారు అని చెప్తున్నారు. సో మొదట్లో ఈ జగన్నాథుణ్ణి శాబరులు ఆరాధించడం జరిగింది. ఆ తర్వాత ఆయన అప్పట్లో నీలమాధవుడు అని కూడా ఆయన్ను పిలవడం జరిగింది. ఆ తర్వాత ఆయనకి గుడి అది కట్టిన తర్వాత ఆయన పేరు జగన్నాథుడిగా మార్చారు. సో మొదట్లో ఈ శాబరులంతా ఆయనకు భక్తితో ఆయన్ను ఆరాధిస్తూ పూజలు అవి చేసినప్పుడు అప్పట్లో నీలమాధవుడు అని పిలవడం, ఆ తర్వాత ఈ ఆలయ నిర్మాణం అది జరిగిన తర్వాత ఆయనను జగన్నాథుడు అని పిలవడం జరిగింది. సో వీళ్ళంతా ఈ సేవ చేశారు కాబట్టి శాబరులందరూ కూడా, ఈ శాబర భక్తులందరూ కూడా, ఈ శబర భక్తులందరూ కూడా దయితులుగా మారిపోయారు అని చెప్తున్నారు. తర్వాత ఇలా ఆయన తీసుకువెళ్ళడం, భుజాల మీద పెట్టి, కొంతమంది ఏమో ఆయన పాదాలను పట్టుకుని ఈ రకంగా జగన్నాథుల వారిని వాళ్ళు తీసుకువెళ్ళి మరి అక్కడ రథం మీద కూర్చోబెట్టి ఒక పట్టు వస్త్రంతో ఆ విగ్రహాన్ని ఆ రథం మీద ఉండేటట్లుగా వాళ్ళు గట్టిగా
ఆ ఆసనం మీద కూర్చోబెట్టడం జరిగింది. ఆ తర్వాత ఆ పట్టు వస్త్రంతో ఆయనని చుట్టి రెండు వైపులా వస్త్రం అంటే అది పట్టు తాడు వంటిది. దానిని రెండు వైపులా ఇద్దరు దాయితులు పట్టుకుని ఆయనను ఆ విగ్రహాన్ని లేపడం అది చేసేవారు. ఆ తర్వాత మరి ఆయనను కూర్చోబెట్టిన ఆసనం ఎలా ఉందో చెప్తున్నారు. దాంట్లో మరి వీళ్ళు మెత్తటి పరుపులు అవన్నీ కూడా వేసి మరి జగన్నాథుల వారికి ఒక దిండు లాంటివి ఇవన్నీ కూడా సర్దడం జరిగిందట ఆలయంలో. తర్వాత వాళ్ళు ఈ జగన్నాథుల వారిని మరి తీసుకువెళ్ళి మరి అందులో కూర్చోబెట్టడం ఇవన్నీ చేశారు. సో ఇక్కడ జగన్నాథుడు మరి సర్వ సృష్టికి కూడా మూలం. ఆయన్ను ఒక ప్లేస్ నుంచి ఒక స్థానం నుంచి ఇంకొక స్థానంలోకి తీసుకువెళ్ళడం, ఆయన్ని మోయడం ఎవరి వల్ల సాధ్యం? ఆయనకి ఇష్టమైతేనే, భగవంతుడు సంకల్పం ఉంటేనే ఆయన ఇంకొక చోటకు వెళ్ళడం జరుగుతుంది. కానీ ఆయన యొక్క లీలా సంకల్పం ఉండబట్టే మరి వీళ్ళు ఈ రకంగా ఆయన్ను తీసుకువెళ్ళగలిగారు అని చెప్తున్నారు. సో వాళ్ళు అట్లా ఆయన విగ్రహాన్ని తీసుకువెళ్ళడాన్ని కూడా వర్ణిస్తున్నారు. ఇలా ఒక చోటు నుంచి ఒక చోటుకి మెల్లమెల్లగా అంటే ఒక్కసారి అంత ఈజీగా అది ఆలయం నుండి మరి దీంట్లోకి తీసుకురావడం అంత తేలిక కాదు. సో అట్లా వాళ్ళు మెల్లగా ఇలా మార్చుకుంటూ తీసుకువచ్చారు. మరి ఆయన్ని మోయడం భగవంతుని మోయడం అంత సామాన్యమా? ఎవరి వల్ల సాధ్యం? ఆయన సంకల్పం ఉండబట్టే అది సాధ్యపడింది అని చెప్తూ చివరికి ఆయనను ఈ రథం మీద కూర్చోబెట్టినప్పుడు వాయిద్యాలన్నీ కూడా మూగాయి. చైతన్య మహాప్రభువు మణిమ అంటూ ఆయన నామస్మరణ చేయడం ఆయన అనుకున్నారు. కాకపోతే తనలో తనే గట్టిగా కాకపోయినా ఆయన అన్నది అందరికీ వినిపించకపోయినా. సో మణిమ అనే మాట అర్థం ఏమిటి అంటే ఒరిస్సా ప్రాంతంలో ఒక గౌరవనీయులైన అత్యంత పూజ్యనీయులైన వాళ్ళను ఆ మాట అనడం జరుగుతుందట. కాబట్టి ఆయన ఆ రకంగా జగన్నాథుల వారిని పూరి జగన్నాథులను చైతన్య మహాప్రభు ఆ రకంగా సంబోధించారు. అయితే ప్రతాపరుద్రులు వచ్చి స్వయంగా ఆయనను జగన్నాథుల వారు ఇందులో కూర్చోబెట్టిన తర్వాత ఆసనంలో జగన్నాథ మూర్తిని ఆయన ఈ వీధులన్నిటినీ కూడా ఈ చీపురుతో ఆయన ఊడవటం చేశారు. ఈ ప్రతాపరుద్రుడు అనే రాజు ఆయన నీరు జల్లి, ఎటువంటి నీరు? చందనంతో చేసిన నీరు ఆయన జల్లి తరువాత ఇవన్నీ కూడా శుభ్రపరిచి నీరు చల్లటం జరిగింది. అంత పెద్ద రాజు కూడా ఈ రకమైన సేవ మరి భగవంతుడికి అందరూ చేయవలసిన వాళ్ళే కాబట్టి ఆయన ఆ రకంగా చేశారు. ఆయన చాలా అంటే గొప్ప వ్యక్తి అని చెప్తున్నారు ప్రతాపరుద్రుడు. అయినా కూడా అంటే మీరు వినే ఉంటారు ప్రతాపరుద్రుడు పెద్ద చరిత్రలో మనకి హిస్టరీలో ఆయన పెద్ద రాజు ఈ టైంలో ముస్లిం వాళ్ళు పాలించినప్పుడు. సో ఆయన ఇటువంటి సేవ అంతా కూడా భగవంతుడికి చేసేవారు. సో భగవద్ అనుగ్రహం పొందడానికి అర్హుడైన వ్యక్తి ప్రతాపరుద్రుడు అని ఇక్కడ కృష్ణదాస్ కవిరాజ్ కూడా చెప్తున్నారు. సో ఇలా ఇంత పెద్ద చక్రవర్తి వచ్చి ఈ రకంగా సేవ చేయడాన్ని చూసి చైతన్య మహాప్రభు కూడా చాలా సంతోషించి తప్పనిసరిగా ఈ రాజుకు భగవద్ అనుగ్రహం లభిస్తుంది అని ఆయన కూడా అనుకున్నారు. తర్వాత భగవంతుడు అనుగ్రహం లేనిదే అసలు ఎవరు కూడా భగవంతుడిని అర్థం చేసుకోవడం కానీ ఆయన భక్తి మార్గంలోకి వెళ్ళడం కానీ జరగదు అని కూడా చెప్తున్నారు. మరి ఇదే మనం భగవద్గీతలో కూడా చూసాం కదా. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభ అని వస్తుంది కదా. 7.19లో మనం ఏం చూస్తాము? ఎన్నో జన్మల తర్వాత జ్ఞానం తెచ్చుకుని జ్ఞానవాన్ మాం ప్రపద్యతే నన్ను శరణు వేడుతాడు. ఏమని? వాసుదేవ సర్వం ఇది సమస్తము వాసుదేవుడేనని
సమహాత్మ సుదుర్లభ, అటువంటి మహాత్ములు చాలా అరుదు అని చెప్పి మనం చూసాం. సో అందుకని ఇక్కడ అదే మాట చెప్తున్నారు. ఈ భగవంతుడిని అర్థం చేసుకోవడానికి, భక్తిలో మునగడానికి కూడా, ఆ భక్తిలో నిమగ్నం అవడానికి కూడా భగవద్ అనుగ్రహం ఉండాలి అని. అయితే భగవంతుడు ఇలా కొంతమందికి ఎందుకు పక్షపాతంతో ఇస్తాడు అని మనం అనుకోవడానికి వీల్లేదు. ఎందుకంటే భగవంతుడు మన యొక్క కర్మలను బట్టే మనకి ఏది జరిగినా జరుగుతుంది. కాబట్టి అది ఆ అనుగ్రహం మన యొక్క సకర్మలను బట్టి, మన యొక్క సన్మార్గాల్ని బట్టి, మన యొక్క కల్మషరహితమైన తత్వాన్ని బట్టి మనకు ఆ భక్తిలోకి వెళ్ళగలిగే శుద్ధమైనటువంటి దశ వస్తుంది, స్థితి వస్తుంది. కాబట్టి అది కూడా ఆ రకంగా అది భగవద్ అనుగ్రహం అని అనడం. సో ఇలా కొంచెమైనా భగవంతుడి అనుగ్రహం ఉన్నప్పుడు మనం భగవంతుడిని అర్థం చేసుకోగలుగుతాం. అందుకే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. కొంచెమైనా ఈ మార్గంలో ఉంటే, ఈ ఆధ్యాత్మిక మార్గంలో కల్మషరహితంగా, ఫలాసక్తి లేకుండా భగవంతుడి కోసం ప్రీత్యర్థం అని మనం పనులు చేసే మార్గం కంప్లీట్గా మనం అలా ఉండలేకపోయినా కొంచెమన్నా ఆ మార్గాన్ని ప్రయత్నిస్తే భగవంతుడి తత్వాన్ని మనం అర్థం చేసుకోవడానికి అవకాశం ఉంటుంది అని చెప్పి చెప్తున్నారు. అలాగే అంతేగాని మరి ఏదో మనం మాటలతో పుస్తకాలు చదువు ఇలా ఉంటారు, భగవతత్వం ఇదట అదట అనుకున్నంత మాత్రాన మనకి భగవతత్వం అర్థం కాదు అని అంటున్నారు. సో ఇక్కడ ప్రతాపరుద్రులు మరి చైతన్య మహాప్రభువుని చూడాలని ఆయన చాలా ఉబలాట పడినా కూడా చైతన్య మహాప్రభు ఆయనకి ఇంకా దర్శనం ఇవ్వలేదు. అయితే చైతన్య మహాప్రభు అంతకు ముందు ఆయన చాలాసార్లు చూడాలని కబురు చేయడం, అడగడం జరిగింది, కానీ ఆయన ఎప్పుడు కూడా ఆయన్ని రమ్మని ఆహ్వానించలేదు. కానీ ఎప్పుడైతే ఈ ప్రతాపరుద్రుడు ఇలా ఊడవడం, ఆయనే స్వయంగా కళ్ళాపు చల్లడం ఇవన్నీ చేయడం చూశాడో అది ఆయనకు చాలా ఆనందాన్ని కలిగించి అప్పుడు చైతన్య మహాప్రభు యొక్క అనుగ్రహం ఆయనకి లభించిందని చెప్తున్నారనమాట. సో ఎవరైతే చైతన్య మహాప్రభువును గురువుగా స్వీకరిస్తారో, భగవంతుడిని జగన్నాథుడిని దేవాది దేవుడిగా స్వీకరిస్తారో వాళ్ళు మరి అటు భగవంతుడి యొక్క మరియు గురువు యొక్క కృపని, ఇద్దరి కృపను కూడా అనుగ్రహాన్ని పొందగలుగుతారు అని చెప్పి చైతన్య మహాప్రభువే రూప గోస్వామికి చెప్పడం జరిగింది. ఇది మనం మధ్యలీల 19వ అధ్యాయంలో చూస్తాం. స్వయంగా చైతన్య మహాప్రభు ఈ మాట చెప్పడం. అందరూ కూడా ఈ రథం ఎలా ఉందంటే చూసిన వాళ్ళందరూ నిర్ఘాంతపోయేంత బ్రహ్మాండంగా రథాన్ని అలంకరించారట. మరి బంగారు రథం, మన సుమేరు పర్వతం అంత ఎత్తు ఉన్నట్లుగా ఉన్నదట ఆ బంగారు రథం. సో చూసి అందరూ కూడా నిర్ఘాంతపోయారు. ఇక్కడ ఒక విషయం ప్రభుపాద్ చెప్తున్నారు భాష్యంలో. 1973లో లండన్ నగరంలో ఒక ట్రఫాల్గర్ స్క్వేర్ అని ఒక ప్రాంతం ఉన్నది. అక్కడ మరి పెద్ద రథయాత్ర జరిపారట 73లో. అప్పుడు లండన్లో ఉన్న వార్తాపత్రిక గార్డియన్ అని ఒకటి ఉంటుంది, ఒక పెద్ద వార్తాపత్రిక. వాళ్ళు మొదటి పేజీలో ఇస్కాన్ రథయాత్ర మరి పెద్దగా ఈ ట్రఫాల్గర్ స్క్వేర్లో ఎలా జరిగింది, ఇది నెల్సన్ కాలం అనేటటువంటి ఒక విగ్రహం ఉండేది ఈ ట్రఫాల్గర్ స్క్వేర్లో. ఆ నెల్సన్ కాలం అనే విగ్రహాన్ని మించిపోయినట్లుగా ఇస్కాన్ రథయాత్ర ఉన్నది అని ఈ న్యూస్ పేపర్లో వ్రాయడం జరిగిందట. ఈ నెల్సన్ కాలం అనే విగ్రహం అది చాలా ఎత్తు, ఎంతో దూరం నుంచి కూడా కనిపిస్తూ ఉంటుంది. దానిని మించినట్లుగా ఈ రథం ఉన్నది అని చెప్పి వాళ్ళు వ్రాయడం జరిగింది. సో ఈ రథయాత్రను ఈ పూరి వాస్తవ్యులందరూ సుమేరు పర్వతంతో ఎలా అయితే పోల్చారో అలా ఈ లండన్ వాస్తవ్యులందరూ కూడా ఈ నెల్సన్ మాన్యుమెంట్ అనే విగ్రహాంతో పోల్చి దానికంటే మించినదిగా ఉన్నది అని పోల్చారని ఇక్కడ ప్రభుపాద మనకి చెప్తున్నారు. అలా ఈ చేసినటువంటి అలంకరణలన్నీ కూడా పెద్ద పెద్ద అద్దాలతో, తర్వాత వందల కొద్ది మరి చామరాలు, అంటే భగవంతుణ్ణి వీచే చామరాలు ఉంటాయి కదా, అలా వందల చామరాలు అవన్నీ కూడా ఈ రథం మీద, తర్వాత ఒక పెద్ద పైన ఒక రథానికి కప్పు, అందమైన కప్పు,
ఆ తర్వాత ఒక జెండా ఇవన్నీ కూడా పెట్టి రథాన్ని ఆ విధంగా అలంకరించారు. తర్వాత మరి ఒక పట్టు వస్త్రంతో రకరకాల బొమ్మలతో వీటన్నిటితో కూడా చుట్టూతా ఆ రథాన్ని అలంకరించడం, గంటలు మరి అందెలు ఇవన్నీ కూడా వాయించడం జరిగింది అని చెప్పి చెప్తున్నారు. సో ఇలా ఈ రథయాత్ర గురించి మనం ఈ దివ్యమైనటువంటి రథయాత్ర కోసం మరి జగన్నాథుడు ఈ రథాన్ని ఆయన ఆరోహించడం, మరి ఆయన సోదరి సుభద్ర, ఆయన యొక్క సోదరుడు బలరాముడు, వీళ్ళిద్దరూ మరి ఇంకొక వేరే ఎవరి రథం వాళ్ళదన్నమాట. సో ముగ్గురు 3 రథాలలో 3 రథావరోహణం చేయడం జరిగింది. 15 రోజుల పాటు ఈ జగన్నాథుడు ఒక ప్రాంతంలో ఉంటారు. ఏది అక్కడ లక్ష్మీదేవి ఉన్నది, ఆవిడతో ఆయన 15 రోజులు ఒక ప్రాంతంలో ఉంటారు అని చెప్పి చెప్తారు. ఈ 15 రోజుల కాలాన్నే అనవసర అని ఇందాక మనం చూసాం కదా. ఆ అనవసర అనే పీరియడ్, ఆ టైం ఎప్పుడంటే ఈ 15 రోజులు, ఏది ఆయన లక్ష్మీదేవితో ఉన్న టైంలో. సో అది దానిని నిభృత అని కూడా అంటారు. సో ఇక్కడ లక్ష్మీదేవితో పాటు ఆయన 15 రోజులు ఉండటం జరుగుతుంది అనమాట. ఆ తర్వాత ఆవిడ యొక్క అనుమతితో ఆయన మళ్ళీ బయలుదేరడం జరుగుతుంది. అలా ఆవిడ అనుమతితో బయలుదేరిన తర్వాత మళ్ళీ ఆయన రథం ఆరోహించి తన భక్తులను ఆనందింపచేయడం కోసం ఆయన మళ్ళీ ఆ రథానిలోకి రావడం, బయలుదేరడం జరుగుతుంది. సో ఈ సందర్భంగా భక్తి సిద్ధాంత సరస్వతి ఉన్నారు కదా, మన ప్రభుపాద భక్తి వేదాంత ప్రభుపాద వాళ్ళ గురువు గారు. ఆ భక్తి సిద్ధాంత సరస్వతి ఏమని అన్నారు అంటే, ఈ విషయం గురించి ఒక ఆదర్శమైన భర్త వలె జగన్నాథుడు 15 రోజులు ఆయన భార్యతో అక్కడ ఆవిడతో గడిపి, ఆ తర్వాత మరి ఈ అదృష్ట దేవత అయిన లక్ష్మీదేవితో చివరికి ఆయన మరి భక్తులందరినీ ఆనందింపజేయడానికి మళ్ళీ తిరిగి వచ్చి ఆయన ఈ రకంగా రథయాత్రలో మళ్ళీ పాల్గొనడం జరిగింది. సో భగవంతుడు ఎప్పుడు కూడా 2 విధాలుగా ఆయనకు ఆనంద తృప్తి కలుగుతుంది. అంటే స్వకీయ పరాకీయ అనే 2 విధాలుగా అని చెప్తున్నారు. సో స్వకీయ రాస అంటే మరి ఆయన ఈ ధర్మ నిబంధనలు ఇవన్నీ పాటిస్తూ ద్వారకాలో ఆయన ఈ తన రాణులతో ఉన్నప్పుడు దానిని స్వకీయ రాస అంటారు. అంటే మామూలు గృహస్థాశ్రమాన్ని పాటిస్తూ, ఆ గృహస్థ నియమాలు పాటిస్తూ ఆయన తన రాణులతో ఉండడాన్ని స్వకీయ వాస ద్వారకలో. కానీ బృందావనంలో ఇలా ఈ మధుర ప్రేమ ఆయన యొక్క రాణులతో కాకుండా గోపికలతో ఉంటుంది. కాబట్టి గోపికలతో ఉన్నటువంటి ఆ ప్రేమ పరకీయ రాస అని అంటారు అని చెప్పి చెప్తున్నారు. స్వకీయ పరకీయ. సో రాణులతో ద్వారకలో ఉన్నది గృహస్థు వలె. ఆ తర్వాత ఈ మధుర ప్రేమకు భగవంతుడు ఏ విధంగా ఆయన పరవశులు అవుతారు అనేది పరకీయ రాశ. సో ఈ 2 రకాలుగా భగవంతుడు మరి అలా ఈ అదృష్ట దేవత స్వకీయ రాస అని చెప్పి చెప్తున్నారనమాట. ఆయన ఇలా లక్ష్మీదేవితో 15 రోజులు ఆవిడ స్థానంలో ఉండడాన్ని స్వకీయ రాస కింద వస్తుంది. ఆయన బృందావనం వెళ్ళినప్పుడు అది పరకీయ రాస కింద వస్తుంది అని భక్తి సిద్ధాంత సరస్వతి మనకి ఈ విషయాన్ని వివరించారనమాట అని ప్రభుపాదం మనకి చెప్తున్నారు. సో ప్రభుపాద ఇవన్నీ చదివి ఈ గురువులందరూ ఎటువంటి విషయాలను ఇంకా అందించారన్న విషయాన్ని చెప్తున్నారు. అలా మరి ఈ భౌతిక ప్రపంచంలో పరకీయ రాశ అంటే చాలా తప్పు అని అనుకుంటూ ఉంటారు. మరి చాలా మంది శ్రీకృష్ణుని తెలియక విమర్శిస్తూ ఉంటారు. ఆయనకి ఇంతమంది భార్యల, ఇంతమంది గోపికల అంటూ. కానీ ఈ పరకీయ రాస అనేది భౌతిక ప్రపంచపు ప్రేమ వంటిది కాదు. ఆధ్యాత్మిక ప్రపంచంలో మరి అది దివ్యమైనటువంటి ఆ మధుర భక్తిలో ఉన్న ఆనంద స్థితి అని చెప్తున్నారు. ఇదంతా మరి భౌతిక ప్రపంచం అంతా కూడా
మనం చూస్తాం కదా 15వ అధ్యాయంలో ఆధ్యాత్మిక ప్రపంచానికి ప్రతిబింబం అని. కానీ ఆ ప్రతిబింబం ప్రతిబింబం అంటే ఏంటి? ఎప్పుడు కూడా మరి తలక్రిందులవుతుంది ప్రతిబింబం కదా! రిఫ్లెక్షన్ ఎలా ఉంటుంది? మనకి కుడివైపు అయితే అది ఎడమ వైపుగా కనిపిస్తుంది. ఎడమైతే కుడిగా కనిపిస్తుంది. సో, ఈ ప్రతిబింబం అనేసరికి ఆధ్యాత్మికతలో ఉన్న హ్మ్. ఆ శుద్ధత్వం అంతా కూడా కలుషితం అయిపోతుందనమాట. ఇలా ప్రతిబింబించి భౌతిక తత్వం అంతా కూడా కరెక్ట్‌గా ఆపోజిట్. అది ఆధ్యాత్మికత ఎంత పరిశుద్ధమో, భౌతికత్వం అంత అపరిశుద్ధం, అంత కల్మషం. అది ఎంత కల్మషరహితమో ఇది అంత కల్మషమయమైంది. కాబట్టి అలాంటిది అందుకని మనకి ఆ ఆధ్యాత్మిక తత్వంలో ఉన్న ఆ మధుర ప్రేమ, దివ్య ప్రేమ, ఆ పరిశుద్ధమైన ఆ తత్వం మనకు అర్థం కాదు అంటున్నారనమాట. సో, ఈ గోపికలతో ఆయనకున్న ఆ సంబంధాన్ని ఈ తెలియని వాళ్ళందరూ ఈ రకంగా అపార్థం చేసుకుంటున్నారు. ఈ పరకీయ రాస అనేది ఆధ్యాత్మిక తత్వంలో ఉన్న వాళ్ళకి ఆ ఆధ్యాత్మిక ప్రపంచంలోనే ఉంటుంది గానీ అది నిజమైన భక్తి మార్గంలో ఉన్నవాళ్ళే దానిని గురించి అర్థం చేసుకోగలరు, మాట్లాడగలరు, చెప్పగలరు. మామూలు వాళ్లకు ఇది అర్థం చేసుకోవడం కష్టం. దానిని గురించి వాళ్ళు మాట్లాడుకున్నా అనవసరం అంటున్నారనమాట. ఈ అసలు మనం పోల్చడానికి కూడా ఈ భౌతిక ప్రపంచ ప్రేమతత్వాన్ని ఈ పరకీయ రాస అనే ఆధ్యాత్మిక ప్రేమతత్వానికి పోలికనేది లేదు అంటున్నారు. సో, ఏది ఈ పరకీయ రాసే బంగారం అయితే ఈ భౌతిక ప్రపంచ ప్రేమ ఇనుము లాంటిది అంటున్నారనమాట. ఈ ఎంతో తేడా ఉంది రెండింటికి అంటున్నారు. కాబట్టి మనం పోల్చటానికి కూడా పోల్చతగినది కాదు అంటున్నారనమాట. కాబట్టి తెలిసిన వాళ్ళకే జ్ఞానులకే ఇది అర్థమవుతుంది. బంగారానికి ఇనుముకి ఉన్న తేడా అలాగే మామూలు వాళ్ళకు కూడా ఈ తేడా అర్థం కాదు అని ఇక్కడ ఆ తత్వాన్ని గురించి చాలా మంది విమర్శిస్తూ ఉంటారు. కాబట్టి ఓహో, ఈయన రాణుల దగ్గర ఒక రకమైన రాస, మళ్ళీ గోపికల దగ్గర ఇంకొక రకమైన రాస అంటూ తెలియక మరి ఎంతో మంది అర్థం చేసుకోలేక అపార్థం చేసుకుంటూ ఉంటారు. సో, అందుకని ఇక్కడ ఎక్స్‌ప్లనేషన్ ఇవ్వడం కూడా జరిగింది. ఆ తరువాత మరి ఇలా తీరం ఒడ్డున యమునా నది తీరం ఒడ్డున మరి వెళ్తూ 2 ప్రక్కలా కూడా ఈ వనాలు ఎలా ఉన్నాయి అంటే బృందావనంలాగా కనిపిస్తున్నాయట. సో, ఇలా జగన్నాథులు ఆయన రథం మీద వెళ్తూ 2 ప్రక్కల ఆయన చూస్తూ ఆయన మనస్సంతా కూడా ఆనందంతో నిండిపోయింది. భగవంతుడి మనస్సు అని వర్ణిస్తున్నారనమాట. ఈ రథాన్ని లాగే గౌడులందరూ కూడా ఎంతో ఆనందంతో ఈ రథాన్ని లాగడం చేస్తున్నారు. వాళ్ళు ఎంతో సంతోషంతో. అయితే మరి కొన్నిసార్లు కొంచెం వేగంగా వెళ్ళడం, కొన్నిసార్లు కొంచెం నెమ్మదిగా వెళ్ళడం ఇలా జరుగుతుందట ఆ రథం. అయితే ఒక్కొక్కసారి ఎక్కడైనా నిలిచిపోవడం కూడా జరుగుతుంది. ఎంత లాగినా కూడా కొన్నిసార్లు రాదట. అదలా నిలిచిపోతుందట ఆ రథం. కాబట్టి ఈ రథం కదులుతోంది అంటే అది భగవత్ సంకల్పంతో కదులుతుంది గానీ వీళ్ళు లాగడం వల్ల కాదు. అది ఆటోమేటిక్‌గా ఎంత లాగినా కొన్నిసార్లు త్వరగా కదలదట. మరి కొన్నిసార్లు నెమ్మదిగా కదులుతుంది. కొన్నిసార్లు వేగంగా కదులుతుంది. అంటే భగవంతుడు లోపల ఉండి ఆయన చుట్టూ ఉన్నవి ఆయన గమనించి ఆనందిస్తున్నారు అని చెప్తున్నారు. మామూలు మనుషుల బలంతో కాదు, ఆయన సంకల్పం వల్లే ఇలా జరుగుతుంది. ఈ కదలడం వేగంగా కొన్నిసార్లు, నెమ్మదిగా కొన్నిసార్లు ఎంత లాగినా అది కదలకపోవడం జరుగుతుంది. ఇలా అది ఎప్పుడైతే కదలకుండా ఒక చోటే ఉన్నప్పుడు చైతన్య మహాప్రభు భక్తులందరినీ కూడా అక్కడ ప్రోగు చేసి ఆయన ఈ విగ్రహం యొక్క విగ్రహానికి దండలు వేయడం, మరి చందనం అర్పించడం ఇవన్నీ కూడా ఆయన స్వయంగా చేస్తూ ఉండేవారట ఆగినప్పుడల్లా. పరమానందపురి తర్వాత బ్రహ్మానంద భారతి వీళ్ళిద్దరూ కూడా స్వయంగా మరి దండలు వేయడం, చందనం అర్పించడం వాళ్ళు కూడా చేసేవారు. చైతన్య మహాప్రభు చేతిలో ఉన్నవి తీసుకుని అట్లా వాళ్ళందరూ కూడా భక్తులందరూ ఆనందంగా భగవంతుడికి ఆ రకంగా పూలు అవి అర్పించి ఆనందాన్ని పొందేవారు. అట్లాగే అద్వైతాచార్యులు, నిత్యానంద ప్రభువులు కూడా ఆయన యొక్క దివ్యమైనటువంటి హస్తంలో నుంచి తీసుకునేవారు అంటున్నారు. చైతన్య మహాప్రభు హస్తం వాళ్ళకి ఎంతో సంతోషాన్ని కలిగించేది. ఆయన దగ్గర నుంచి అవి తీసుకుని సమర్పించడం కూడా.
అలాగే చైతన్య మహాప్రభు మరి దండలు ఈ రకంగా సంకీర్తన చేసే వాళ్ళందరికీ కూడా ఆయన దండలు చందనం ఇచ్చేవారు భగవంతుడికి సమర్పించడానికి. ఆ తర్వాత వీళ్ళల్లో ముఖ్యులు ఎవరు అంటే స్వరూప దామోదరులు, శ్రీవాస ఠాకూర్లు. వీళ్ళు భగవంతుడికి ఎక్కువగా వాళ్ళు దండలు అర్పించే వాళ్ళు, చందనం అదే అర్పించడం వీళ్ళిద్దరూ చేసేవారట. మరి శ్రీవాస అంటే మనం చెప్తాం కదా, శ్రీవాసాది గౌర భక్త బృంద ఆయన శ్రీవాస్ ఠాకూర్ ముఖ్య అనుయాయుడు. స్వరూప దామోదరులు కూడా ముఖ్య అనుయాయుడు. ఈ చైతన్య చరితామృతం విషయాలన్నీ రాసింది వాళ్ళల్లో ఆయన ఒకరు. ఆ తర్వాత 4 బృందాలు కీర్తనలు చేసే వాళ్ళు ఉండేవారట. వాళ్ళు మొత్తం 24 మంది ఉన్నారు. సో ఒక్కొక్క బృందంలో కూడా 2 మృదంగాలు ఉన్నాయని మనం ఇందాక కూడా చూసాం. సో మొత్తం మీద ఈ పాడేవాళ్ళు 24 మంది కాక 4 బృందాలకి 2 మృదంగ వాయిద్యులు ఉన్నారు కాబట్టి ఇంకొక 8 మంది ఉన్నారనమాట. సో మొత్తం 32 మంది ఈ 4 బృందాల్లో ఉన్నారు. వీళ్ళంతా కీర్తనలు పాడుతూ మృదంగం వాయిస్తూ ఉండేవారు. ఆ తర్వాత కొంత ఆలోచించి చైతన్య మహాప్రభు మళ్ళీ వీళ్ళని విభజించారనమాట. సో ఇంకా కొంచెం ఆ తర్వాత నిత్యానంద ప్రభుని అద్వైతాచార్యులు, హరిదాస్ ఠాకూరు, మరి వక్రేశ్వర పండితుడు వీళ్ళందరినీ కూడా ఈ 4 బృందాల ముందు ఒక్కొక్క బృందం ముందు ఒక్కొక్కరిని ఉండి నృత్యం చేయమని కూడా ఆయన చెప్పడం జరిగింది. స్వరూప దామోదరుడేమో మరి మొదటి బృందానికి నాయకుడిగా నృత్యం చేసేవాడు. సో ఆయనకు ఒక 5 అనుయాయులు ఆయన నృత్యం చేస్తున్నప్పుడు వీళ్ళు నామస్మరణ కీర్తన చేస్తూ ఉండేవారట. అలాగే ఈ 5 కూడా స్వరూప దామోదరుడు క్రింద ఉన్న 5 అనుయాయులు ఎవరు? దామోదర పండితుడు, నారాయణుడు, గోవింద దత్త, రాఘవ పండితుడు, గోవిందానంద. వీళ్ళు 5 కూడా ఆ స్వరూప దామోదరుడు గ్రూప్ లో ఉన్నారు. ఈయనేమో నృత్యం చేయడం, వాళ్ళు వీళ్ళంతా కీర్తన పాడటం చేసేవారు. అంటే అంత సిస్టమేటిక్ గా ఈ రథయాత్రకు చైతన్య మహాప్రభు ఇవన్నీ కూడా అరేంజ్ చేసేవారు అనమాట. తర్వాత నెక్స్ట్ గ్రూప్ కి అద్వైతాచార్యులు ఆయన నృత్యం చేయడానికి ఆయన లీడర్ అనమాట. ముందు ఉండి నృత్యం చేయడం, ఆయన వెనక కీర్తన చేయడానికి మళ్ళీ చైతన్య మహాప్రభు ఇంకొక కొంతమందిని పెట్టడం జరిగింది. అలాగే ఇంకొక బృందానికేమో శ్రీవాస ఠాకూర్ని ముందుండి నృత్యం చేసేవాడిగా పెట్టడం జరిగింది అనమాట. సో మొదటి గ్రూప్ లో దామోదర స్వరూపుడు, ఆయనకు మరి కొంతమంది కీర్తన చేసేవాళ్ళు. ఆ తర్వాత వాళ్ళు ఎవరు అంటే దామోదర పండితుడు, నారాయణుడు, చూసాం, గోవింద దత్త, రాఘవ పండితుడు, గోవిందానంద. తర్వాత అద్వైతాచార్యులను కూడా ఒక నృత్యాన్ని చేయడానికి ఒక బృందానికి ఏర్పాటు చేశారు కదా. ఆ తర్వాత ఇంకొకళ్ళు శ్రీవాస ఠాకూరు ఇంకొక బృందానికి. శ్రీవాస్ ఠాకూర్ కింద మరి కీర్తన చేసే వాళ్ళు ఎవరు అంటే గంగాదాసు, హరిదాసు, శ్రీమాను, శుభానంద, శ్రీరామ పండితుడు. వీళ్ళందరికీ కూడా వీళ్ళ బృందానికి నృత్యం చేసేది నిత్యానంద ప్రభు. అలాగే ఇంకొక బృందం ఎవరు అంటే వాసుదేవుడు, గోపీనాథుడు, మురారి. వీళ్ళందరికీ మరి ముకుంద ముఖ్యమైనటువంటి కీర్తన లీడర్ అన్నమాట. అంటే ఈ భక్తులు. ఆ తర్వాత ఇంకొక 2 శ్రీకాంత, వల్లభసేన, వీళ్ళు కూడా ఈ గ్రూప్ లో జాయిన్ అయ్యారట, చేరడం జరిగింది. సో వీళ్ళల్లోకి సీనియర్ ఎవరు అంటే హరిదాస్ ఠాకూర్. మరి మనం ఆయన గురించి కూడా చూసాం. ఈ హరిదాస్ ఠాకూర్ వీళ్ళందరికీ నాయకుడిగా ఆయన. సో 3వ దాంట్లో ముకుందుణ్ణి ముఖ్యమైనటువంటి నాయకుడిగా పెట్టారు. అంటే కీర్తనకి ఆయన ముఖ్యమైన కీర్తన పాడే వాళ్ళు ఆయన లీడ్ అనమాట. ఈ బృందంలో ఎవరున్నారంటే వాసుదేవుడు, గోపీనాథుడు, మురారి, శ్రీకంఠుడు, వల్లభసేనుడు. వీళ్ళందరికీ నృత్యం చేసేది ఎవరు అంటే వీళ్ళందరికంటే ముందున్న భక్తుడు హరిదాస్ ఠాకూర్ అని చెప్పి భాష్యంలో. సో తర్వాత ఇంకొక బృందంకి మరి గోవింద ఘోష అనే ఆయనని ముందు పెట్టడం జరిగింది. ఇందులో మరి చిన్న హరిదాసు, విష్ణుదాసు, రాఘవులు అనేవాళ్ళు కీర్తన పాడటానికి వాళ్ళని ఏర్పాటు చేశారు. ఆ తర్వాత మాధవ ఘోష, వాసుదేవ ఘోష అని 2 అన్నదమ్ములు కూడా ఈ కీర్తన బృందాన్ని
బృందంలో చేరడం జరిగింది. వక్రేశ్వర పండితుడేమో అక్కడ నృత్యం చేయడానికి ఆయన. సో అంటే ఒక్కొక్క బృందంలో ఎవరు నృత్యం చేసే లీడ్ ఎవరు, పాడే వాళ్ళ లీడ్ ఎవరు, వాళ్ళలో మిగిలిన వాళ్ళు అనుయాయులు కొంతమంది ఎవరు అన్నది చెప్తున్నారు. ఇది ఈ సంకీర్తన బృందం అన్నమాట. అయితే కులీన గ్రామం నుండి వీళ్ళంతా సారీ, ఈ ఇంకొక సంకీర్తన బృందం కులీన గ్రామం నుండి వచ్చిందట. రామానంద, సత్యరాజ అనే ఇద్దరిని వాళ్ళకి డాన్సర్లుగా ఆ బృందానికి చైతన్య మహాప్రభువు ఏర్పాటు చేశారు. తర్వాత ఇంకొక బృందం వచ్చింది శాంతిపురం. ఎక్కడ అది? అద్వైతాచార్యుల వారి ఊరు, మీకు గుర్తుంటే. సో ఆ శాంతిపురం నుంచి అద్వైతాచార్యులు ఇంకొక బృందాన్ని తీసుకురావడం జరిగింది. ఆ బృందానికేమో అచ్యుతానంద అనే ఆయనను డాన్సర్గా ముందు నృత్యం చేయడానికి పెట్టారు. మిగిలిన వాళ్ళందరినీ కీర్తన చేయడానికి పెట్టారు. సో మనం చూస్తుంటే మనకు అర్థమవుతుంది కదా, ఇలా రకరకాల ప్లేసుల నుంచి వచ్చిన అన్ని బృందాల్లో ముందు నృత్యం చేయడానికి ఒకళ్ళు, వాళ్ళ వెనక పాడుతూ వాళ్ళ గ్రూప్లో ఇంకొక 5-6 గ్రూప్. సో అలా గ్రూప్స్గా వీళ్ళు ఫామ్ అయ్యి ఈ రథం వెంట ముందు వెనక వెళ్తున్నారనమాట. ఇంకొక గ్రూప్ ఏమో ఖండ అనే ప్రదేశం నుంచి వచ్చారు. వీళ్ళు ఇంకొక చోట పాడటం జరిగింది. ఇందులో నరహరి ప్రభు, రఘునందన వీళ్ళు నృత్యం చేయడానికి వీళ్ళు ఉన్నారు. తర్వాత ఈ 4 బృందాలు కూడా జగన్నాథుడి రథంకి ముందు ఉండి వీళ్ళు నృత్యం చేశారు. లేదు అంటే ప్రక్కన అటు ఇటు ఉండి నృత్యం చేయడం జరిగిందనమాట. ఇంకొకరు వెనక. సో కొందరు ముందు, కొందరు అటు ఇటు ప్రక్కల, ఇంకా కొంతమంది ఒకరు వెనక. ఆ రకంగా ఎక్కువ 4 బృందాలు ముందున్నాయి. ఎక్కువ బృందాలు ముందు, ఒకటి ఇటు, ఒకటి అటు, ఒకటి వెనక. ఆ రకంగా వీళ్ళంతా నృత్యం చేస్తూ అన్ని వైపులా, అన్ని దిక్కుల్లో భగవంతుడి రథం చుట్టూ వాళ్ళు ప్రయాణం చేస్తూ వచ్చారు. సో మొత్తం 7 బృందాలు, సంకీర్తన బృందాలు ఉన్నాయన్నమాట. ఒక్కొక్క బృందంలోనూ 2 మరి మృదంగం వాయిస్తున్నారని ఇందాక చూసాం. ఇలా 14 మృదంగాలు కూడా ఒకేసారి మోగాయి. మరి 7 బృందాల్లో 7 రెళ్ళు 14 మృదంగాలు ఉన్నాయి కదా. 14 మృదంగాలు కూడా ఒకేసారి మ్రోగటంతో ఆ శబ్దం ఎలా ఉన్నది అంటే వినడానికి కూడా చెవులు దద్దరిల్లేటట్లుగా ఉన్నాయి. అంటే చెడు విధానంగా కాదు, వినే వాళ్లకు తన్మయత్వాన్ని, ఆ భక్తి మార్గంలోకి, ఆ భక్తిలో నిమగ్నమయ్యేటట్లు చేసేటట్లుగా ఉన్నాయి. వైష్ణవులందరూ కూడా ఒక మేఘాలన్నీ గనక ఎలా అయితే ఒక చోట గుమికూడతాయో, వైష్ణవులందరూ కూడా అలా అందరూ అక్కడ గుమికూడారు. ఈ గుమికూడి భగవన్నామాన్ని అందరూ తన్మయత్వంతో ఈ రకంగా పలుకుతూ వాళ్ళ కంటి నుండి ఆశ్రువులు వర్షం కురిసినట్లుగా కురుస్తున్నాయి ఆ భక్తిలో. వాళ్ళంతా మనకి భక్తి రసామృత సింధులో చూస్తాం కదా, భక్తిభావం పెరిగినప్పుడు భగవంతుడి పట్ల కంటి వెంట నీరు కూడా వస్తూ ఉంటుందని. సో అలా వాళ్ళు భక్తి ఆశ్రువులు కారుస్తూ వాళ్ళు ఈ రకంగా భగవన్నామ సంకీర్తన చేస్తూ ఇలా వెళ్తున్నారట ఆ రథంతో పాటు. ఈ సంకీర్తన అలా మార్మ్రోగి ముల్లోకాలను కూడా నిండిపోయినట్లుగా ఉన్నది అని చెప్తున్నారు. ఇంకా ఏ శబ్దము కూడా వినిపించడం లేదు. సంకీర్తన శబ్దం తప్ప ఇంకా ఏది వినిపించడం లేదు. చైతన్య మహాప్రభు ఈ అన్ని 7 బృందాలు దగ్గరికి కూడా వెళ్తూ హరి హరి అంటూ ఆయన 2 చేతులు ఎత్తి, మనం మరి హరినామ సంకీర్తన చేసినప్పుడు 2 చేతులు ఎత్తడాన్ని ఏమంటాము? ఎవరైనా చెప్పగలరా? 2 చేతులు ఎత్తడానికి అర్థం ఏమిటి? హరే కృష్ణ. ఎవరైనా? శరణాగతి మాతాజీ, అన్యదా శరణం నాస్తి. శరణం భగవంతుడికి శరణాగతి. వెరీ గుడ్, ధన్యవాదాలు. ద్రౌపది కూడా అలాగే శరణాగతి కోరబట్టే ఆయన చీరలు ఇచ్చారు అని చెప్పి ఆవిడ ఎప్పుడైతే ఆ 2 చేతులు ఎత్తి ఆవిడ చరణ వేడిందో ఆవిడకి సహాయం భగవంతుడు. టోటల్ శరణాగతి అన్నమాట. ఇక నువ్వు అన్యథా శరణం నాస్తి, కరెక్ట్ వర్డ్ అది. ఇక వేరే గతి లేదు నువ్వే అన్నట్లుగా ఆ భావాన్ని భక్తుడు గనక పెంపొందించుకున్నట్లు అయితే అది నిజమైన శరణాగతి. సో ఇక్కడ ఆయన అందుకని అది అందరికీ తెలియజేయడానికి ఆయన 2 చేతులు ఎత్తి
మరి భగవంతుడి యొక్క వైభవాన్ని కీర్తిస్తూ ఆయన హరి హరి అంటూ ఆయన చైతన్య మహాప్రభు అన్ని భక్తి బృందాలు ఈ నృత్యం చేసే వాళ్ళందరి దగ్గరికి వెళ్ళడం జరిగింది. ఆ తర్వాత ఆయన ఎన్నో లీలలను ఈ 7 బృందాల దగ్గర కూడా ప్రదర్శించారు చైతన్య మహాప్రభు అని చెప్తున్నారు. ఇప్పుడు ఎందుకు అంటే ప్రతి వాళ్ళు మా దగ్గరే ఉన్నారు ఆయన ఈ రథయాత్ర జరుగుతుండగాని ప్రతి బృందం ఇలాగే అంటోంది. ఇంకెక్కడికి వెళ్ళలేదు, ఆయన మా దగ్గరే ఉన్నారు అని ప్రతి వాళ్ళు అంటున్నారు. సో అందరికీ కూడా వాళ్ళు ఆయన దగ్గరే ఉన్నట్లు అనిపించిందనమాట. అది తర్వాత మరి భగవంతుడి యొక్క తత్వాన్ని అర్థం ఎవరు కూడా అర్థం చేసుకోలేరు. ఎంతో శుద్ధ భక్తులు తప్ప ఈ భగవత్ తత్వాన్ని అర్థం చేసుకోవడం కూడా చాలా కష్టం అని చెప్పి మళ్ళీ కింద శ్లోకంలో చెప్తున్నారు. సో జగన్నాథుడు ఈ సంకీర్తనతో చాలా తృప్తిపడి ఆయన రథాన్ని ఆపివేశాడట. ఎందుకు అంటే వీళ్ళ నృత్యాన్ని తిలకించడానికి. మనం ఇందాకే చూసాం కదా, కొన్నిసార్లు ఎంత లాగినా అది కదలదు, కొన్నిసార్లు ఏమో వేగంగా వెళ్తుంది, కొన్నిసార్లు ఏమో నెమ్మదిగా వెళ్తుంది. లాగే వాళ్ళు లాగుతూనే ఉంటారు. ఆల్మోస్ట్ కొంత తేడా ఉన్న స్పీడ్లో ఓవరాల్ గా స్పీడ్ నార్మల్ గానే ఉంటుంది. కానీ ఈ రథం మరి కొన్నిసార్లు వేగంగా వెళ్తుంది, కొన్నిసార్లు నెమ్మదిగా వెళ్తోంది, కొన్నిసార్లు కదలడం లేదు. సో అలా ఈ జగన్నాథుడు ఎంతగానో వాళ్ళు చేసే నృత్యానికి ఆయన ఆనందించి అక్కడే రథం కదలకుండా ఒక చోటే ఉండిపోవడం జరిగిందట వీళ్ళ నృత్యాన్ని చూడటానికి. ప్రతాపరుద్రుడు కూడా ఆశ్చర్యపోయారట ఆ రాజుగారు ఈ సంకీర్తన ఉద్యమాన్ని చూసి. ఆయన ఇంకా నోట మాట రాకుండా ఇక భగవంతుడి పట్ల ఎంతో భక్తితో ఆయన నిలబడి ఇదంతా చూడటం చేశారు. ఆ తర్వాత కాశీమిశ్రాకు ఈ రాజుగారు కాశీమిశ్రాకు భగవంతుడి యొక్క వైభవాలు చెప్పారు అన్నీ కూడా భగవంతుడి గురించి. అప్పుడు కాశీమిశ్రా నువ్వు చాలా అదృష్టవంతుడివి అని పలకడం జరిగిందనమాట. సో ఈ రాజుగారు సార్వభౌమ భట్టాచార్య వీళ్ళిద్దరికీ కూడా భగవంతుడి యొక్క ఘనత తెలుసు. కానీ అంటే చైతన్య మహాప్రభు యొక్క ఘనత ఆయన తెలుసుకున్నారు ఈ రాజుగారు, తర్వాత సార్వభౌమ భట్టాచార్య వీళ్ళిద్దరూ. కానీ మిగిలిన వాళ్ళెవరికి కూడా చైతన్య మహాప్రభు యొక్క తత్వం, ఆయన లీలలు అర్థం చేసుకోలేకపోయారు. వీళ్ళు భక్తులు కాబట్టి వీళ్ళు అందుకని ఇందాక ఈ మాట వాడారనమాట ఈ శ్లోకంలో. ఏది అందరికీ భగవతత్వము ఆయన యొక్క మహిమలు అర్థం కావు, ఎంతో శుద్ధమైన భక్తులకైతేనే భగవతత్వము ఆయన లీలలు కూడా అర్థమవుతాయి అని చెప్పి, అందుకని ప్రతాపరుద్రుడికి ఆ తరువాత మరి ఈ సార్వభౌమ భట్టాచార్యులు వీళ్ళిద్దరికీ కూడా అర్థమయ్యాయి. ఎందుకంటే వాళ్ళు భక్తులు. మిగిలిన వాళ్ళందరికీ చైతన్య మహాప్రభు లీల అర్థం కావడం లేదు అంటున్నారు. ఈ రాజుగారు కాశీమిశ్రా చెప్పారు ఆయన యొక్క ఘనతను. చెప్పినప్పుడు మరి ఆయన కొంతవరకు అర్థం చేసుకుని నువ్వు చాలా అదృష్టవంతుడివి, ఇవన్నీ చూడగలిగావు, అంతటి భక్తి ఉన్నది కాబట్టి నీకు ఈ లీలలన్నీ అర్థమయ్యాయి అని ఆయన చెప్పడం జరిగింది. అది మళ్ళీ ఇక్కడ అందుకనే చెప్తున్నారు, భగవద్ అనుగ్రహం ఉంటేనే భగవంతుడిని అర్థం చేసుకోవడం కూడా సాధ్యం అంటున్నారు అనమాట. భగవద్ అనుగ్రహం లేనప్పుడు దేవతలు బ్రహ్మదేవుడు కూడా భగవంతుడిని అర్థం చేసుకోలేదు అంటున్నారు అనమాట. అందుకే కదా మనం ఆ కథ కూడా చూస్తాం భాగవతంలోది. బ్రహ్మదేవుడు ఈ నిజంగా దేవుడు అని ఎత్తుకోవడం, ఆ తర్వాత వచ్చి క్షమాపణ చెప్పుకోవడం. సో అలా ఇంద్రుడు మరి తెలియక ఈ వర్షాలు అవి కురిపించడం, ఎప్పుడైతే గోవర్ధనగిరిని ఎత్తడం ఇదంతా చూసి ఇది భగవంతుడని అప్పుడు తెలుసుకోవడం. సో భగవద్ అనుగ్రహం ఉన్నప్పుడే దేవతలకైనా భగవంతుడు అర్థం అవుతారు, అది లేనప్పుడు అది అర్థం అవడం కష్టమని. సో వీళ్ళకి అనుగ్రహం అంటే వాళ్ళ యొక్క తత్వాన్ని బట్టి వాళ్ళకి అనుగ్రహం వచ్చింది. సో దానికి కూడా మరి అర్హత ఉండాలి, అహంకారం అనేది ఉండకూడదు. బ్రహ్మదేవుడికి ఎప్పుడైతే అహంకారం వచ్చిందో మరి అప్పుడే ఆ పరీక్ష వచ్చింది. అలాగే ఇంద్రుడికి కూడా అలాగే అహంకారం వల్ల ఆ పరీక్ష వచ్చింది. సో అది ఇక్కడ తర్వాత చైతన్య మహాప్రభు మరి ఈ రాజుగారు ఇంత ఇదిగా మరి ఆయన సేవ చేయడం చూసి ఆయన ఎంతగానో ఆయన్ని భక్తిని ఆయన యొక్క
వినయాన్ని మెచ్చుకుని మరి ఆ రకంగా ఆయనకు ఈ అనుగ్రహాన్ని ప్రసాదించడం జరిగింది అని చెప్తున్నారనమాట. ఆ అనుగ్రహంతో ఆ రాజుగారు ఆ తరువాత చైతన్య మహాప్రభు లీలలన్నీ కూడా ఆయనకి కంప్లీట్గా పూర్తిగా అర్థమయ్యాయి అని చెప్తున్నారు. అది ఆయన అనుగ్రహం ఉంటేనే మనం ఆయన యొక్క లీలల్ని కూడా అర్థం చేసుకోగలం అన్నమాట ఇక్కడ పాయింట్ అన్నమాట. సో ఇక్కడ ఈ చైతన్య మహాప్రభు యొక్క మహిమలు శ్రీ భక్తి సిద్ధాంత సరస్వతి ఠాకూరు వర్ణించారు. జగన్నాథుడు కూడా ఈయన యొక్క దివ్యమైన నృత్యాన్ని కీర్తనలు చేయడం చూసి ఆయన ఆశ్చర్యపోయి జగన్నాథుడు కూడా రథాన్ని ఆపారు ఆయన యొక్క నృత్యం చూడటానికి అని చెప్తున్నారనమాట. చైతన్య మహాప్రభు నృత్యం ఎలా ఉంది అంటే చూసే వాళ్ళందరినీ కూడా అంతగా ఆకట్టుకుందనమాట. సో భగవంతుణ్ణి కూడా అంతగా ఆకట్టుకోబట్టే ఆయన రథాన్ని ఆపి మరీ వీక్షించడం జరిగింది ఈయన యొక్క నృత్యాన్ని. అయితే ఈ చూసేవారు నృత్యం చేసేవారు ఇద్దరూ కూడా భగవంతుడే అని చెప్తూ, కానీ భగవంతుడు మరి ఆయన యొక్క శక్తితో ఆయన ఒకే సమయంలో వేరువేరు రూపాల్లో వేరువేరు ప్రాంతాల్లో వేరువేరు పనులు చేస్తూ ఉండగలరు. అది భగవద్లీల అని మళ్ళీ చెప్తున్నారు. ఇదేమిటి మరి ఆయనే భగవంతుడు అంటున్నారు, మళ్ళీ భగవంతుడు ఆగి చూస్తున్నారు అంటున్నారు అని మనకి ఒక సందేహం వస్తుంది కదా. దానికి ఈ ఎక్స్ప్లెనేషన్ కూడా ఇచ్చారు. ఇది దీని ఈ రథయాత్ర యొక్క మీనింగ్ అర్థమే ఇది అని చెప్తున్నారనమాట. సో చైతన్య మహాప్రభు అనుగ్రహం వల్ల ఈ రాజుగారికి ఇట్లా వీళ్ళిద్దరూ భగవంతుడు మరి ఇక్కడ చైతన్య మహాప్రభు రూపంలో ఉన్న ఆయన ఇద్దరు కూడా ఒకరి యొక్క పనులు ఒకరు ఏ రకంగా ఆనందిస్తున్నారు. ఆయన నృత్యం చూసి ఈయన జగన్నాథులను చూసి చైతన్య మహాప్రభు ఏ రకంగా వీళ్ళిద్దరూ ఒకరిని చూసి ఒకరు ఆనందిస్తున్నారు అన్నది ఈ రాజుగారికి అర్థమైంది. ఎందుకు అంటే చైతన్య మహాప్రభు అనుగ్రహం ఆయన మీద పడడం వల్ల ఈ రాజుగారు ఇవన్నీ కూడా అర్థం చేసుకోగలుగుతున్నారు. అలాగే చైతన్య మహాప్రభు మరి అందరి దగ్గర 7 దగ్గర ఉన్నట్లుగానే వాళ్ళందరూ చెప్తున్నారు కదా. సో అది కూడా ఈ రాజుగారికి అర్థమైంది. ఎందుకు అంటే చైతన్య మహాప్రభు స్వయంగా భగవద్ అవతారం కాబట్టి ఆయన ఈ రకమైన లీలలు జరపగలరు అన్నది. ఎప్పుడైతే ఈ రాజుగారు మరి దర్శనం ముందుగా ఆయన ఇవ్వలేనన్నారు కదా, ఇవ్వడం జరగలేదు కదా ఆయన కోరుకున్నా కదా. కానీ తరువాత ఆయనకి ఈ రకమైనటువంటి అనుగ్రహాన్ని, తన లీలల్ని, తన తత్వాన్ని మొత్తం అర్థం చేసుకునేటటువంటి అనుగ్రహం ఆయన మీద చూపించడం జరిగింది. సో అలా చైతన్య మహాప్రభు యొక్క మహత్యం మనకి అర్థం కానిది అని చెప్తున్నారు. సో ఇక్కడ ఆయన జగద్గురువుగా ఆయన ఒక పాత్రను తీసుకున్నారు. మరి మామూలు వాళ్ళు డబ్బుండబట్టి రాజులు కాబట్టి ఆయన చూడటం అనేది జరిగేది కాదు. కానీ ఎవరికైతే ఆ భక్తి ఉన్నదో మరి ఆయన సన్యాసి కాబట్టి ఆయనకు అసలు ధనం అన్నా మరి స్త్రీలన్నా కూడా ఆయనకి ఏమాత్రం సన్యాసి అనే వాళ్ళకి ఇంట్రెస్ట్ ఉన్నది కదా. నా ధనం నా జనం నా సుందరి అంటే వాళ్ళకి ఫాలోవర్స్ జనం అంటే ఎవరు, డిసైపుల్స్. నాకేదో శిష్యులు కావాలని కూడా లేదు, ధనం మీద లేదు, స్త్రీల మీద లేదు, శిష్యుల మీద కూడా లేదు. కాబట్టి సన్యాసులంటే అలా ఉండాలి. కాబట్టి ఆయన ఎప్పుడైతే రాజు అని అన్నారో ఇక చైతన్య మహాప్రభు నేను రాజులను ఈ ధనం ఉన్న వాళ్ళు నాకు వద్దు, నేనేదో భక్తుల మధ్యలో ఉండేవాడిని అని అంటూ ఆయన ఎప్పుడు కూడా ఆ రాజుగారు వస్తారట అని వీళ్ళందరూ చెప్పినప్పుడు నాకు ఆయన ఎప్పుడు కూడా చూపించలేదు ఆసక్తిని. కానీ ఎప్పుడైతే ఆ రాజుగారిలో ఈ భక్తిని చూశారో అప్పుడు ఆయనను కంప్లీట్గా అనుగ్రహించడం జరిగింది. కాబట్టి ఎప్పుడైనా శుద్ధ భక్తియే భగవంతుణ్ణి ఆకర్షిస్తుంది అని చెప్తూ మరి ఈ సార్వభౌమ భట్టాచార్యులు, కాశీ మిశ్రా వీళ్ళు కూడా ఆశ్చర్యపోయారట. ఇంతటి అనుగ్రహాన్ని భగవంతుడి మీద చైతన్య మహాప్రభు, రాజుగారి మీద చైతన్య మహాప్రభు చూపించడం చూసి వీళ్ళిద్దరూ కూడా ఆశ్చర్యపోయారు. ఆ తరువాత మరి చైతన్య మహాప్రభు ఈ రకంగా తన లీలలను చూపిస్తూ కొంతకాలం సాగింది.
ఆ తర్వాత ఇక ఆయన ఈ కీర్తనలు చేస్తూ మరి వాళ్ళ యొక్క ఈ తన అనుయాయులతో నృత్య కీర్తనలు సలుపుతూ ఉన్నారు అని చెప్తూ, సో ఒక్కొక్కసారి ఒక్కరుగానే కనిపించేవారు, ఒక్కొక్కసారి ఎంతో మందిగా కూడా కనిపించేవారనమాట. ఇది ఆయన యొక్క ఆయన చేసిన లీలల్లో ఒకటి. ఒక రకంగానేమో మరి ఈ కీర్తనలు ఈ రథయాత్రను మరి భగవంతుడు ఆనందిస్తున్నారు. ఆయనను ఊరేగిస్తున్నారు. జగన్నాథుడు ఆనందిస్తున్నాడు. జగన్నాథుడిగా ఆ తర్వాత చైతన్య మహాప్రభువుగా ఈ రథయాత్రకు అన్ని ఏర్పాట్లు చేస్తూ రథం చుట్టూ నృత్యము, కీర్తనలు కూడా చేస్తున్నారు. ఈ బృందాలన్నిటినీ అరేంజ్ చేసింది మరి ఆయనే. సో 2 కూడా భగవంతుడు చేస్తున్నారు ఆయన యొక్క శక్తితో అని చెప్పి చెప్తున్నారు. సో అన్నీ కూడా భగవత్ సంకల్పం ప్రకారమే జరుగుతాయని శ్వేతాశ్వేతర ఉపనిషత్తులో ఉన్న మాటకు ఇక్కడ ఉదాహరణగా ఇది చెప్తున్నారనమాట. సో చాలా మంది ఏమో ఆయన ఒక్కరే అనుకున్నారు, కొంతమంది ఏమో ఆయనకి ఎంతో మందిలాగా కనిపించారు కొందరికి. మరి ఆయన భక్తులు ఇది అర్థం చేసుకున్నారు, ఇలా కనిపిస్తున్నా దానికి కారణం ఏమిటి అంటే ఆయన భగవంతుడు కాబట్టి ఇలా అన్ని బృందాల్లోనూ ఆయన ఉన్నారు అని చెప్తూ ఆయన నృత్యం చేయడం కూడా ఎలా ఉండేది అంటే ఆయన ఒళ్ళు మరచి ఆయన అంటే అత్యంత తన్మయత్వంతో కంప్లీట్ గా భగవద్భక్తిలో నిమగ్నమై ఆయన మైమరిచిపోయి ఆయన నృత్యం చేస్తూ ఉండేవారట. అందుకని ఆ నృత్యం కూడా చూడడానికి అద్భుతంగా ఉండేది అని చెప్తున్నారు. సో ఆయన యొక్క ఆంతరంగిక శక్తి వల్ల ప్రతిదీ కూడా ఆయన అంతా పర్ఫెక్ట్ గా ఏర్పాటు చేయడం జరిగింది అని చెప్తున్నారు. ఇది ఆంతరంగిక శక్తికి బాహ్య శక్తికి మధ్య ఉన్నటువంటి తేడా అంటున్నారు అనమాట. ఈ భౌతిక ప్రపంచంలో బాహ్య శక్తి అంటే కొంతవరకే ఉంటుంది. అంటే భగవంతుడి యొక్క సంకల్పం ప్రకారం. కానీ అంతా కూడా ఎక్కువగా ఆంతరంగిక శక్తితోనే జరుగుతుంది. భౌతిక శక్తి మనకి మరి ఉదాహరణకి భౌతిక శక్తి అంటే మరి బాహ్యమైనటువంటి ఆకారం వరకు ఉంటుంది. ఆకారం ఎందుకు పనికి వస్తుంది? అది పని చేయకపోతే బాడీ ఎందుకు పనికి వస్తుంది? లోపల ఆత్మ ఉండి పని చేయకపోతే. సో అంతటికి కారణం లోపలున్న ఆంతరంగిక శక్తే ఎక్కువ ముఖ్యం. అదే కదా మనకి పరాశక్తి అపరాశక్తి అని మనం భగవద్గీతలో చూస్తాం కదా. మనసు బుద్ధి అహంకారం పంచభూతాలతో తయారైన శరీరం ఇదంతా నా బాహ్య శక్తి. దీనిని మించినది మనకి నాది ఆంతరంగిక శక్తి ఇంకొకటి ఉంది, అది సర్వత్రా వ్యాపించి ఉన్న చైతన్యం అని. ఆ చైతన్యం లేనిదే ఈ బాహ్య శక్తికి ఏమీ ఉపయోగం అనేది లేదు. సో అది ఇక్కడ మళ్ళీ చెప్తున్నారనమాట. సో ఆయన యొక్క సంకల్పంతోనే మరి ప్రతిదీ కూడా ఈ రకంగా జరుగుతూ ఉంటుంది. బాహ్య శక్తి కొంతవరకే కానీ ఎక్కువ ఆంతరంగిక శక్తి అన్ని కూడా జరిపించేది భగవంతుడి ఆంతరంగిక శక్తియే అని మళ్ళీ మనకి ఇక్కడ భగవద్గీతలో ఉన్న ఈ పద్యాన్ని చూపిస్తున్నారు. నా యొక్క మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునా నేన కౌంతేయ జగద్వి పరివర్తతే. సో నా అధ్యక్షతలో ఈ ప్రకృతి అన్నిటినీ కూడా చరాచర కదలని అన్నిటినీ సృష్టిస్తోంది అని చెప్పి మరి తర్వాత ఈ జగత్తును క్రియేట్ చేయడం కానీ ప్రకృతి సృష్టించడం మరి లయం చేయడం అన్నీ కూడా చేస్తోంది ప్రకృతి, భౌతిక ప్రకృతి నా అధ్యక్షతలో అని చెప్పి భగవంతుడు ఇక్కడ చెప్పారు. అది గుర్తు చేస్తున్నారనమాట. సో ఆ రకంగా మరి భగవంతుడు ఈ రాసలీల నృత్యాన్ని ఆయన బృందావనంలో ఏ రకంగా శ్రీకృష్ణుడు జరిపారో చైతన్య మహాప్రభు ఈ లీలల్ని క్షణక్షణం ఈ రకంగా చూపించారు ఇక్కడ అని చెప్తున్నారు. సో ఈరోజు ఇక్కడితో ఆపుదాము, రేపు ఫినిష్ చేయొచ్చు ఈ అధ్యాయాన్ని. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో ఈరోజు ఐ థింక్ రేపు ఒక క్లాసు పెట్టుకుందాము, పెట్టుకుని ఈ చాప్టర్ని ఫినిష్ చేద్దాము. ఇది ఈరోజు ఫినిష్ చేయవలసింది అయితే కుదరలేదు. సో రేపు కూడా క్లాస్ పెట్టుకుని ఈ చాప్టర్ ఫినిష్ చేద్దాం. సో అందరూ
దయచేసి రేపటి క్లాసుకు కూడా వచ్చి ఈ క్లాసు వినండి. హరే కృష్ణ అందరికీ. హరే కృష్ణ మాతాజీ హరే కృష్ణ కృష్ణ మాతాజీ. మాతాజీ. ధన్యవాదములు. ఈ టైంలో టెంపుల్లో ఉంది కదా మాతాజీ రేపు? రేపు అంత్యాక్షరి